హలో వ్యూయర్స్, గుడ్ మార్నింగ్ ఆల్. వెల్కమ్ టు మై ఛానల్. జీవితంలో ప్రతి వాళ్ళు ఏదో ఒక సందర్భంలో సమస్యలతో పోరాడుతూ ఉంటారు. మనం అనుకున్నది ఒకటి, జరిగేది ఒకటిలాగా ఉంటుంది. ఎంతో ప్రేమతో మనం చేసే కొన్ని పనులు తిరిగి మనకే బాధాకరంగా మారవచ్చు. మనం చేసే ప్రతి పనిని ఎంతో ఆలోచించి చేయాల్సిన అవసరం అయితే ఉంటుంది. ఇది చాలా చిన్న కథే, కానీ దీనిలో జీవిత సత్యం అనేది దాగుంది. అదేంటో వినండి మరి. ఒక యజమాని వేటకు వెళ్తూ తన వద్ద ఉన్న 2 కుక్కలలో ఒక దానిని ఇంటికి కాపలాగా ఉంచి రెండవ దానిని వేటకు తీసుకెళ్లాడు. వేట కుక్క వేటాడి తెస్తే కొంత భాగం యజమాని కాపలా కుక్కకు పెట్టేవాడు. అప్పుడు వేట కుక్క కష్టం నాది, సుఖం నీది అని నిష్ఠూరమాడింది. అప్పుడు ఆ కాపలా కుక్క తప్పు నీది కాదు, నాకు ఏ పని నేర్పకుండా ఇంట్లోనే ఉంచిన యజమానిది అన్నది. ఇక్కడ ఇది చిన్న కథ, కానీ అక్కడ పెరిగిన ఆ జీవి తప్పు కాదు, పెంచిన వారిదే బాధ్యత. అంటే బద్ధకష్టులైన పిల్లల్ని అలా పెంచిన తల్లిదండ్రులదే బాధ్యత. అలా అని పూర్తిగా బాధ్యత వారిదే అనలేం. ఎందుకంటే సమాజాన్ని చూస్తూ పెరిగిన పిల్లలు ఇలా బద్ధకస్తులుగా పెరగకపోవచ్చు. కానీ ఎవరైతే ఎస్కేపిజం అనే నైజాన్ని కలిగి ఉంటారో వారు ఇలా వేలెత్తి చూపే అవకాశాలు ఉన్నాయి. కాబట్టి తల్లిదండ్రులు పడే కష్టాలు, ఎదుర్కొనే సమస్యలను పిల్లల దృష్టికి కూడా తీసుకొని రండి. వారికి కష్టాలను ఎదుర్కొనే సామర్థ్యాన్ని పెంపొందించండి. అంతేగాని వారిని మరీ సెన్సిటివ్గా అయితే తయారు చేయొద్దు. ఈ కాలంలో చూస్తున్నాము, ఏ సమస్య వచ్చినా సెన్సిటివ్గా, చాలా సున్నితంగా ఉన్న పిల్లలు దాన్ని తట్టుకోలేకపోతున్నారు. చాలా అనర్థాలు అయితే పేపర్లలో, న్యూస్లలో చాలా డైలీ చూస్తూ ఉన్నాము. కాబట్టి ఏమైనా అన్నీ కలిసి పంచుకుంటూ వాళ్ళను పెరిగేలా చూడండి. ఈ మెసేజ్ని అందరికీ ఫార్వర్డ్ చేస్తారని ఆశిస్తూ థ్యాంక్ యూ ఫర్ వాచింగ్.